Please click subscribe and click ring to get new videos. ធម្មនីសូមអញ្ជើញលោកនាងស្ដាប់នាទីសម្លេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកនាចំណាប់នឹងបន្តសម្ភាសជាមួយលោកសောសវណ្ណអ្នកនាំពាក្យនៃចលនាស្ដីពីគោលបំណងនៃការបង្កើតចលនារំដោះជាតិខ្មែរនាទីសម្លេងរំដោះជាតិខ្មែរជាទីមេត្រីនៅពេលនេះខ្ញុំបាទសូមជូនភាពបញ្ចប់នៃកិច្ចសម្ភាសរវាងខ្ញុំបាទនិងលោកសောសវណ្ណដោយតទៅនេះបាទតើចលនារបស់លោកមានបំណងទៅពឹងពាក់បរទេសណាមួយ ឬក៏យកបរទេសណាជាខ្នងបងឯងដើម្បីតស៊ូប្រឆាំងរបបផ្ដាច់ការបាទបាទខ្ញុំសូមបញ្ជាក់ផងដែរថាចលនារបស់ពួកយើងគឺជាចលនាខ្មែរសុទ្ធសាធដែលមាននិន្នាការខ្មែរដើម្បីការពារផលប្រយោជន៍ខ្មែរហើយក៏គ្មានបំណងណាមួយដែលទៅពឹងពាក់បរទេសឬយកបរទេសណាជាខ្នងឯងដែរបាទប៉ុន្តែ បើសិនជាមានការគ្រប់គ្រងឬសហការនៅផ្នែកណាមួយយើងស្វាគមន៍ជានិច្ចដើម្បីផលប្រយោជន៍រួមដើម្បីទប់ទល់ជាមួយនឹងសត្រូវរួមឧទាហរណ៍ថាថៃគឺមើលឃើញការគ្រោះថ្នាក់ពីព្រោះថាស្រុកខ្មែរជនជាតិយួនឬក៏កងទ័ពយួនមកកាន់កាប់ជាចំហហើយហើយគេអាចដាក់កងទ័ពរបស់យួនទល់នឹងព្រំដែនថៃទៀតផង បើសិនជាចង់ទប់ទល់នឹងសត្រូវរួមយើងអាចសហការគ្នានៅផ្នែកណាមួយប៉ុន្តែដោយគ្មានការដោះដូរអ្វីជាដាច់ខាតពីព្រោះយើងឃើញស្រាប់ហើយថាស្រុកយើងប្រទេសយើងប្រវត្តិសាស្ត្រដ៏ជូរចត់តាមរយៈពឹងយួនវៃសៀមពឹងសៀមវៃយួនរហូតដល់ទឹកដីយើងរួញសោតប៉ុនបាត់ដៃស្ទើរតែសពថ្ងៃនេះថែរក្សាមិនគួងផង នេះដោយសារប្រវត្តិសាស្ត្រពឹងពាក់បរទេសនេះហើយយើងមិនចង់ធ្វើបែបនេះទៀតទេប៉ុន្តែការសហការក្នុងនាមស្មើភាពយើងអាចទទួលស្វាគមន៍យើងធ្វើការសហការការបរទេសដោយស្មើភាពចំពោះរាល់ប្រទេសណាក៏ដោយដែលមានបំណងមកជួយឧបត្ថម្ភជ្រោមជ្រែងយើងផ្នែកនយោបាយឬមួយក៏មធ្យោបាយផ្សេងៗយើងទទួលដោយឥតលក្ខខណ្ឌ ហើយការតស៊ូរបស់យើងទៀតសោតយើងយកកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសធ្វើជាមូលដ្ឋានគ្រឹះហើយក្នុងកិច្ចព្រមព្រៀងនេះមិនអនុញ្ញាតឲ្យយើងមានមិត្តភក្តិពិសេសជាមួយនឹងប្រទេសណាមួយឡើយដោយឲ្យយើងធ្វើការងារការបរទេសស្មើស្មើគ្នាក្នុងនាមជាមិត្តភក្តិ ហើយចលនានេះយើងចង់បង្កើតចលនារួមខ្មែរមួយជាប្រវត្តិសាស្ត្រដើម្បីធ្វើការតស៊ូនិងទុកឲ្យកូនខ្មែរជំនាន់ក្រោយបន្តការតស៊ូតទៅទៀត បាទការបកស្រាយរបស់លោកធ្វើឲ្យខ្ញុំមានចម្ងល់បន្តទៅទៀតបាទតើលោកអាចបញ្ជាក់ប្រាប់បានទេថាមូលហេតុអ្វីបានជាចលនាខ្មែរដែលបានបង្កើតមកហើយតែងតែទទួលបរាជ័យទៅវិញតើលោកបានសិក្សាពីចំណុចខ្លាំងនិងចំណុចខ្សោយខ្លះដែរទេបាទបាទរឿងនេះយើងឃើញជារឿយៗមកហើយចលនាខ្មែរដែលបានបង្កើតឡើងហើយតែងតែរលាយសាបសូន្យទៅវិញដោយសារខ្ញុំលើកពីមូលហេតុ3ទី1ចរិតខ្មែរយើង មួយចំនួនធំចេះតែចង់ដណ្ដើមគ្នាធ្វើមេដោយមិនគិតខ្លាំងថ្លៃពីសមត្ថភាពខ្លួនឯងតើអាចទៅរួចដែរឬទេទី2អញនិយមដោយយល់ថាមានតែអញទេដែលពូកែមានតែអញទេដែលខ្លាំងបើខ្លួនឯងយល់ថាត្រូវហើយមិនស្ដាប់មតិយោបល់អ្នកដទៃដែលចូលរួមក្នុងសកម្មភាពដូចគ្នាទី3យើងឃើញថាចរិតខ្មែរយើងងាយបែកបាក់តែពិបាករួមរំត្រង់នេះហើយដែលបរទេសមានមហិច្ឆតាឈ្លានពានយើងគេចាប់ចំណុចខ្សោយខ្មែរបានហើយជាទូទៅគេតែងតែពង្វក់ខ្មែរដោយតែងតា
บุปผลบ้านให้ปัญหามวยเตี้ยจมพบรักตายแต่ตีมวยก็ย่อใส่หมกทั่วจิตเนี่ยทั่วจิตน้อยดำใบปงพวกที่ปีประกาศจะดำតែខ្ញុំគិតថានេះគឺជាចំណុចខ្សោយមួយហើយដោយសារមូលហេតុដែលយើងមិនទាន់មានឆន្ទៈស្មោះត្រង់យកប្រទេសជាតិជាធំយកមកដាក់មុខធ្វើជាត្រីមុខដើម្បីធ្វើការតស៊ូយើងនៅតែបែងជើងគ្នាទៅវិញទៅមកបើអ្នកប្រជាធិបតេយ្យនៅតែរួបរួមគ្នាមិនបានខ្ញុំជឿថាខ្មែរយើងនឹងត្រូវរលាយសាបសូន្យទៅថ្ងៃមុខជាមិនខានបាទស្របពេលគ្នានេះដែរខ្ញុំចង់សាកសួរលោកថាតើចលនាតស៊ូរបស់លោកនឹងត្រូវចំណាយរយៈពេលប៉ុន្មានឆ្នាំដើម្បីធ្វើការតស៊ូប្រឆាំងនឹងរបបផ្ដាច់ការឬក៏អាចផ្ដួលរំលំរបបផ្ដាច់ការបានបាទរឿងលោកសួរថាតើចលនារបស់យើងប្រើរយៈពេលក្នុងការតស៊ូប៉ុន្មានឆ្នាំខ្ញុំមិនអាចឆ្លើយបានទេសំណួរនេះថាប៉ុន្មានឆ្នាំពិតប្រាកដប៉ុន្តែឆន្ទៈរបស់យើងគឺយើងតស៊ូដើម្បីដល់គោលដៅរួមមួយដែលយើងកំណត់រួចមកហើយហើយក៏វាអាស្រ័យទៅលើការចូលរួមរបស់បងប្អូនប្រជាពលរដ្ឋខ្មែរតើការចូលរួមនឹងវាបានទលំទលាយ
វាមានកម្លាំងធំប៉ុណ្ណាប៉ុន្តែយើងអាចដាក់ទឹកដៅកំណត់មួយថាក្រោយការបោះឆ្នោតឆ្នាំ2018ខាងមុខនេះខ្ញុំជឿថានឹងមានការលួចបន្លំសម្រាប់ឆ្នោតដដែលជាដដែលហើយប្រជាពលរដ្ឋអាចនឹងចេញតស៊ូកុះកកដើម្បីទាមទារនូវយុត្តិធម៌របស់ពួកគាត់យើងអាចយកចលនានៃការចេញមកតស៊ូទាមទារយុត្តិធម៌នេះជាគោលដៅក្នុងការតស៊ូដោយបំផុសគំនិតបន្ថែមទៀតដាក់គោលដៅរួមមួយឲ្យច្បាស់លាស់កំណត់យកជាជំនះក្នុងការផ្លាស់ប្ដូរឲ្យបានជាដាច់ខាតដោយយើងមិនដឹកនាំប្រជាពលរដ្ឋដោយយកឆន្ទៈប្រជាពលរដ្ឋទៅចាក់ចោលដោយការដែលពួកគណៈបកនយោបាយធ្វើការពីឆ្នាំ2013ដោយបណ្ដោយឲ្យប្រជាពលរដ្ឋរងាឯកោក្រោមការរំលោភបំពានបាញ់សម្លាប់ពីសំណាក់កងកម្លាំងប្រដាប់អាវុធបាទឧបមាថាចលនារបស់លោកមានវាសនាដឹកនាំប្រទេសលោកនឹងមានជំហរយ៉ាងណាទៅលើជនបរទេសជាពិសេសជនជាតិយួនដែលរស់នៅអាណាធិបតេយ្យលើទឹកដីខ្មែរបាទបាទចំពោះរឿងនេះបើសិនជាចលនាយើងអាចឈ្នះទៅថ្ងៃក្រោយហើយមានការរៀបចំស្រុកឡើងវិញដោយមានគោលការណ៍និងគោរពតាមច្បាប់ត្រឹមត្រូវយើងនឹងមានវិធានការទៅលើជនទាំងឡាយណាដែលរស់នៅមិនស្របច្បាប់លើទឹកដីខ្មែរយើងត្រូវធ្វើច្បាប់ឲ្យរឹងមាំដើម្បីប្រឆាំងរាល់ការរស់នៅហើយមិនបានគោរពច្បាប់កម្ពុជាយើងចាត់វិធានការទៅតាមផ្លូវច្បាប់ដោយទុកឱកាសឲ្យជនទាំងឡាយណាដែលរស់នៅមិនស្របច្បាប់មកចុះបញ្ជីសារជាថ្មីតាអ្នកនឹងមករស់នៅលើទឹកដីកម្ពុជាដោយមូលហេតុអីហើយមកធ្វើអីនោះជាចំហររបស់យើងយើងមិនរអើងទេចំពោះជនបរទេសប៉ុន្តែយើងគោរពច្បាប់ប្រទេសដូចគ្នាបាទសូមអរគុណតើចុងក្រោយនេះលោកមានពាក្យពេចន៍អ្វីដើម្បីប្រាប់ផ្ញើទៅប្រជាពលរដ្ឋខ្មែរយើងបាទបាទជាចុងក្រោយនេះខ្ញុំសូមអំពាវនាវដល់បងប្អូនខ្មែរគ្រប់រូបឲ្យភ្ញាក់ខ្លួនឡើងក្រឡេកមើលប្រជាជាតិខ្មែរយើងរស់នៅយ៉ាងម៉េចជីវភាពប្រចាំថ្ងៃនឹងទឹកដីរបស់យើងដែលបាត់បង់រាល់ថ្ងៃនេះជនបរទេសរស់នៅអាណាធិបតេយ្យលើទឹកដីយើងដោយមិនគោរពច្បាប់កម្ពុជានិងសិទ្ធិប្រជាពលរដ្ឋខ្មែរជាម្ចាស់ស្រុកបានហើយមិនបាច់រងចាំអ្នកនយោបាយឬអ្នកដឹកនាំទេពីព្រោះរដ្ឋាភិបាលបច្ចុប្បន្ននេះគេមិនតំណាងឲ្យឆន្ទៈប្រជាពលរដ្ឋទេយើងឃើញហើយថ្មីៗនេះសូម្បីតែលោកទៀបាញ់ចេញមកប្រកាសថាលោកប្រឆាំងដាច់ខាតអាចវាបំបាក់ថ្មីរាល់ជនណាដែលចង់ធ្វើការផ្លាស់ប្ដូររបបបច្ចុប្បន្នដាក់ចំនួនហើយលទ្ធិប្រជាធិបតេយ្យឬក៏អ្នកដែលចង់ធ្វើបដិវត្តពណ៌ផ្ដួលរំលំរដ្ឋាភិបាលហើយដូចជាលោកម៉ៅសុផាន់ជាដើមប្រកាសថាគេនឹងទំទឹកប្រជាពលរដ្ឋខ្មែរណាដែលចង់តស៊ូដើម្បីការផ្លាស់ប្ដូរឬមួយក៏គេប្រើពាក្យកំទេចបងប្អូនគួរភ្ញាក់ខ្លួនឡើងគេមិនមែនចាត់ទុកយើងជាមនុស្សទេពាក្យកំទេចនេះយើងធ្លាប់តែឮកាលពីសម័យ3ឆ្នាំ8ខែ21ថ្ងៃគឺដឹកនាំដោយសាឡុតចគឺលោកប៉ុលពតគេប្រើពាក្យនេះថាគេនឹងកំទេចប្រជាពលរដ្ឋឬក៏ខ្មាំងគេប្រើពាក្យថាខ្មាំងដើម្បីធ្វើជាជីដាក់ស្រែប៉ុន្តែបច្ចុប្បន្ននេះប្រទេសដែលស៊ីវិល័យគេមិនប្រើពាក្យពេចន៍បែបនេះទេចម្លែកដែរប្រទេសយើងគេធ្វើការប្រឆាំងនឹងប្រជាពលរដ្ឋខ្លួនឯងគេប្រើពាក្យកំទេចឲ្យលោកហ៊ុនសែនតល់នឹងក៏លោកធ្លាប់ចេញមកនិយាយដែរថាបើសិនជាចាំបាច់ដើម្បីរក្សាសន្តិភាពដែលលោកឲ្យនិយមន័យថាសន្តិភាពហ្នឹងលោកអាចនឹងចំណាយមនុស្សត្រឹម 3-400 នាក់មកន័យថាគឺយកពួកយើងដែលមាននិកាប្រឆាំងរដ្ឋាភិបាលរបស់គេបច្ចុប្បន្នហ្នឹងយកទៅកំទេចចោលហើយបើសិនជាមានសង្គ្រាមត្រជាក់កើតឡើងឆ្លៀតឱកាសហ្នឹងគេនឹងបោះសម្អាតពួកយើងទាំងអស់បាទមកអញ្ចឹងនេះហើយយើងឃើញថាបើយើងមិនរៀបចំខ្លួនដើម្បីមកកាន់អំណាចពិតប្រាកដទេប្រទេសកម្ពុជានឹងមានវាសនាក្រក់តែម្ដងបាទអរគុណបាទសូមអរគុណកិច្ចសម្ភាសរវាងខ្ញុំបាទណាចំណាប់និងលោកសសុវណ្ណបានមកដល់ទីបញ្ចប់សូមអរគុណលោកសសុវណ្ណដែលបានចំណាយពេលវេលាដ៏មានតម្លៃមកបកស្រាយអំពីជំហរនៃចលនាប្រំដោះជាតិខ្មែរបាទបាទសូមអរគុណបាទដែលផ្តល់ឱកាសឲ្យខ្ញុំបានមកបកស្រាយហើយនឹងសូមអរគុណបងប្អូនប្រិមិត្តអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកផងដែរបាទមកជម្រាបសួរលោកអ្នកនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពក្រាបអានខ្ញុំនឹងបន្តអានសៀវភៅរឿងគប់គ្មានអាគារដែលនិពន្ធដោយលោកគីមមាសកូយផ្អែកលើជីវិតពិតបាទដែលកាលពីម្សិលមិញខ្ញុំអានដល់ត្រង់នេះលើពីនេះពុកមិនការពារខ្ញុំទៅចំពោះមុខគណៈសហការនឹងនៅមុខពួកសេដ្ឋកិច្ចឃុំទៀតចំពោះខ្លួនឯងពុកធ្វើប៉ុណ្ណឹងមិនច្រើនទេពុកគួរតែជួយខ្លួនឯងឲ្យបានច្រើនជាងនេះទៅទៀត
ពិសេសជួយយកគ្រួសារខ្លួនឯងពីកងមកនៅជាមួយខ្លួនឯងអាចតែធ្នំដោយពេលឥឡូវនេះអញ្ចឹងបើគ្រួសារខ្លួននៅជាមួយខ្លួនឯងគឺពិតជាមិនបានព្រឹកគ្នាទេណាធ្វើម៉េចរឿងនេះគ្មាននរណាដឹងមុនទេពុកខ្ញុំគិតថាឲ្យតែជីវិតខ្ញុំនៅរស់ថ្ងៃក្រោយខ្ញុំនឹងស្វែងរកគ្រួសារខ្ញុំវិញបើសំណាងខ្ញុំនៅមានថ្ងៃក្រោយខ្ញុំនឹងបានជួបជុំគ្រួសារខ្ញុំវិញមិនខានឥឡូវនេះយប់កាន់តែជ្រៅហើយសំពុកសម្រានយកកម្លាំងចុះព្រោះស្អែកនេះយើងនឹងខំដើរចេញពីទីនេះឲ្យបានឆ្ងាយជាងថ្ងៃនេះហើយគុណឯងវិញក៏ត្រូវខំដើរសម្រាប់បានច្រើនមកដែរណាហើយតទៅនេះគឺជាវគ្គបន្តពួកយើងជាអ្នករត់ផ្សងព្រេងលើខ្នងភ្នំក្រពើ2នៅពេលយប់នេះពួកយើងម្នាក់ៗអស់កម្លាំងរៀងខ្លួនយើងដេកលង់លក់យ៉ាងស្កប់ស្កល់តែនៅពេលដែលពួកយើងកំពុងលង់លក់នោះស្រាប់តែមានសំឡេងលាន់ឮផ្ទួនផ្ទួនកងរំពងពេញអាកាសឮដូចជាគេចាប់ហែកមេឃធ្វើឲ្យពួកយើងម្នាក់ៗភ្ញាក់ពីដំណេកក្រញ៉ាងគ្រប់គ្នាហើយនាំគ្នាលាន់មាត់ថាចុះសំឡេងអីហ្នឹងសំឡេងអីហ្នឹងមិនក៏ឮខ្លាំងម្ល៉េះពេលនោះតាញៀនស្រែកឡើងថាគុនចៅអើយកុំភ័យអីនេះគឺជាសំឡេងសត្វភូវាំងវាស្រែកយំនៅលើចុងឈើទាលនេះទេយ៉ាសំឡេងអាសត្វភូវាំងនេះអីក៏សាហាវខ្លាំងណាស់ណ៎ឮសូរតែវាំងវាំងតែម្ដងទើបឯងលោះប្រលឹងអស់រលីងឯងកំពុងតែដេកលក់ស្រួលសត្វតែវាមកបញ្ញាក់ឯងទៅទេនេះឡែបនិយាយនេះល្អម្យ៉ាងដែរតាឡែបព្រោះអីមេឃក៏រៀបភ្លឺដែរហើយយើងក៏មិនជាខាតពេលដេកប៉ុន្មានទេឲ្យតែភ្លឺច្បាស់បន្តិចយើងនឹងចេញភ្លាមតែម្ដងនេះជាព័ត៌មានឲ្យគ្នាយើងប្រុងប្រៀបលក្ខណៈឲ្យហើយណាសុធននិយាយកូនគូទាំងអស់គ្នាពុកបានសម្រេចចិត្តជាមួយកូនធនហើយគឺយើងត្រូវធ្វើដំណើរឆ្លោះទៅទិសខាងលិចគឺទៅស្រុកសៀមពេលនេះយើងគ្មានច្រកណាផ្សេងដែលអាចទៅបានទេហើយនេះកូនគូកុំភ័យតក់ស្លុតឲ្យសោះយើងត្រូវតែទៅរកកន្លែងរស់តាញៀននិយាយក្រោយពីបានឮសម្ដីតាញៀនមួយភាកធំត្រីអរនាំគ្នាទៀះដៃស្រែកហូយើងទៅសៀមយើងរស់ហើយយើងទៅសៀមតែអ្នកខ្លះដូចជាមិនសូវសប្បាយចិត្តប៉ុន្មានដែរគឺគេនៅស្ងាត់ស្ងៀមឈឹងតែម្ដងចំពោះសុធនវិញមិនសូវចាប់អារម្មណ៍ចំពោះអ្នកមិនចង់ទៅសៀមនោះទេគាត់យល់ថាឲ្យបានតាញៀនយល់ស្របនោះគឺជាជោគជ័យរបស់គាត់ហើយទោះជាក្នុងករណីណាក៏ដោយហើយតែតាញៀនងាកទៅខាងណាភាកច្រើនគឺទៅតាមតាញៀននេះឯងពេលភ្លឺស្រាងស្រាងពួកយើងមានគ្នាដែលរួមដំណើរចំនួន75នាក់សុធននិងតាញៀនបានដើរនាំផ្លូវឯអ្នកឯទៀតនាំគ្នាដើរតាមពីក្រោយបន្តបន្ទុយគ្នាសុធនបាននាំផ្លូវអ្នកឯទៀតដោយប្រុងប្រយ័ត្នជាទីបំផុតគឺកាត់ដើរចាក់ទៅទិសខាងលិចដើរយកដំណើររបស់ព្រះអាទិត្យជាគោលថ្ងៃនេះជាថ្ងៃទី27ធ្នូ1978ពួកយើងដើរនៅលើខ្នងភ្នំរហូតយើងដើររហូតដល់ថ្ងៃត្រង់ទើបនាំគ្នាឈប់សម្រាកដាំបបរហូបពេលឈប់ដាំបបរនាយឡែបសួរសុធននេះយើងដើរនៅលើខ្នងភ្នំដូច្នេះតើបានទឹកពីណាមកដាំបបរនឹងហូបតាមានដឹងចាស់ពីមុននិយាយប្រាប់មីថាបើចង់រកទឹកឲ្យឡើងលើភ្នំបើតាមានស្មានគឺទឹកនៅក្បែរយើងនេះឯងដូច្នេះក្មួយឯងទៅតាមមីយើងចុះទៅចង្កេះភ្នំរកមើលក្រែងបានឃើញទឹកអូនោះណាមីឃើញទេខ្វះអីទឹកនេះថ្លាឆ្វង់មើលទៅដូចកញ្ចក់មើលធ្លុះដល់បាតដីហើយហូរចាប់ចនិចទៀតនេះបញ្ជាក់ថាគ្មានមេរោគទេមីដូច្នេះចាស់និយាយត្រូវណាគឺលោកមិនកុហកយើងទេពីថ្ងៃនេះយើងលែងព្រួយហើយកាលណាចង់បានទឹកក្រាន់តែចុះមកចង្កេះភ្នំយើងក៏នឹងរកទឹកបានភ្លាមមួយទៀតមាននឹកឃើញពីទឹកនៅលើចង្កេះភ្នំឬទឹកដែលបានហូរចេញពីភ្នំទាំងឡាយនេះគឺថ្លាល្អដូចទឹកអេវយ៉ង់ដែលពួកបារាំងយកពីភ្នំហើយយកមកច្រកដបដាក់លក់ឲ្យយើងផឹកនោះអីក្មួយឃើញទេនៅប្រទេសយើងនេះក៏មានទឹកធម្មជាតិចេញពីភ្នំថ្លាល្អណាស់ដែរមានយល់ថាថ្ងៃក្រោយប្រជាជនខ្មែរយើងអាចបង្កើតរោងចក្រយកទឹកពីភ្នំអស់ទាំងនេះទៅច្រកដបដាក់លក់នៅផ្សារដូចនៅប្រទេសដទៃទៀតអ៊ីចឹងដែរណាការយកទឹកពីភ្នំបែបនេះអាចចោះទុនតិចតែបានចំណេញច្រើនគ្រាន់តែ
ยังยกตึกนุ่งเตาปีสาวเคยทาอดเมียนเมโรกเตยังก็บรรจุตึกนองดํารองมาซีนรุ่ยบรรจุตึกนองดอกคือเชียกาสัตย์ก็ให้เนี่ยมีประสาทจังเคยทาสำคัญสำคัญนะยังโยธาประเทศยังก็มีตึกบริสุทธิ์ด้วยประเทศเราไปทางไหนได้คุณทวนบิบาโรคตึกเต้คุณแต่เนียนสัวสุดทน บ้านเคยมีบ้านไอ้พ้องจอดตาปีครองคุ้มตาบันเต็กยกตัวน้าอ้อตึกโนปุกตึกโฮตามจั่วทลาช่วยมือเคยมาได้ปุกสุดทนฉลายจังคุณน้าตรูกาตึกจอดตัวดองปีจั่วเมากระลาเมาเตี้ยยืงหนึ่งบรรทอดดมน้าตัวมุกเตี้ยให้แต่เนียนยี่เย่ปรับถึงออกเหนือกลายตัวตัวเตียนบ่บ่อรวยหายปู่ยืงรูดแร่เจนบรรทอดดมน้าเพริ่มไงนี้ปู่ยืงดาวปิ้งมวยไง ยังดาวดอลเมาประมวยละเงียดเติมนำเขียชอบสมระตามตุ่มล็อปคือดำบ่อเป็นุยังมินเฮียนดำใบโฮเต้เพราะยังสนใจองก์ดาวยังมินดังปีจุ่มไงเพลิ้วนังเปิลนะเติมยังมันชล้องตัวดอลโปรตีเซียมพ้องนับเป็นประลบยังนำเขียเรียบจำกันหลายเด็กไอกาเด็กเราตามไปนี้สไลด์ตัวตามลัตเตอร์พีบระบบกลมันเนี่ยคือเนี่ยนาเมียนองรึงตัวโรคดำเชื้อจองเนี่ยนาเมียนสมบ่บ้าว หรือกระนัดเอาไว้กระดาษไอแต่เมียนแจ้แต่กระเด็กมาถึงอ้อโครงการฉลองกัดปีกาดาวซองเปรย์นี้เยอะสังเกตเคยเนี่ยครูนมุ้ยเมียนโกนโต้จับอยู่มุ้ยคือเงี้ยสรุปโครงการเพื่อดำเนินบันไดแต่จำปวนเนี่ยเมียนโกนโต้วิ่งเมียนปัญหาจระนะนามุ้ยคลายโกนยุ้มเพราะการรถลุ้นปุ่มเมนเจกาดาลุมหายกายตามพนุมานะนามุ้ยคลายดาวมันตันเก นามุ้ยครองพนมเดรดาตัวดาวบรรลาสระเชโกกระหมึกหนึ่งเมเชงวบทะเลจะดามหมอกโกจรงเงงจรงางเปียเป็นใดไงนี้จะไงตีมาไปผมใบธนูมาปันผมบุญร้อยเจ็ดสับผมใบยังเจงดาวปีปรึกประลึมสร้างสร้างด้วยธรรมดาเปลี่ยนยังกำปองถวยดำนาชพวตตื้อขังเล็กพวกยังบรรจุหนึ่งปุ่นในรถโดยขี้แต่ยังเคยพวกเกดามาปีตื้อมาขางตีด เป็นนุสุทนบางกระเลยเคยบองหูดดาวนากองสไวจีดกัดกระไรซัวเตอบองหูดตาบองนำคเนียมาปีคางหน้าให้เธอดำนาเตานาได้อ๋อปอนสุทนเตี้ยไอสมานนั่นเนี่ยหน้าไว้บองนำคเนียทัวดำนาเตอประเทศไทยนะปอนเอเลวนี่บองบางคเนียเชียงมาเพยเนี่ยเนี่ยคลาเมาปีสหกรณ์ตะมุ่มเนาจุ่มกาปรีเคราะห์เฮ้ยเนี่ยคลาตีดเนาสหกรณ์ยังได้ เกิดต้องออกเหนือยลโปรมอ้อยบองนำเพลกิจลองเต้าประเทศไทยอีจังโกมนองเยอะโดยเหนือให้เป็นตาแฮดไม่บองดาวตัวตื้อขังกาตัววิ่งโอ้นังตื้อขังกาเต้ประกอบได้ปลุกปูยืงกระบุงดาวมาปีตื้อขังกาหนุ่ยแต่เงียนชลายตัวบองหุดงอไปปลุกจำวงเวงหายตาบองหุดนี่เย่ไอ้แล้วบ่บองวงเวงหายดาวตัวตี้บองกิดเต้าขนาวิ่งสุดทนสู้ บ่าปูนไอ้บ้าแบบนี้หายบองเมียนแต่สกจัดเต่าตามปูนไอ้ได้มินไอ้ดิหูไอ้ตามกูนทอนเต้าเกมันแจ้งเวงดิตัวจะไปกระหมึกอย่างน่ากระด้อยก็เกมันสมาร์ทได้จำตื้อมาหล่อนะยอมตุกจัดเกียร์เต้าคุณสมรจัดเอาเกิดดาวนำเพลาปูยืนนี่แต่เงี้ยนี่เย่เพื่อปูนไอ้จำนำเลยไอ้บานเจมันแจ้งเวงบางหัวสัวสุดทน เข้มเป็นปูกายจำนำนานาเต้เข้มยอลธายืงรถจำใครนี้เจี๊ยสำนางระบบปูยืงโปรธรรมดาในรถเดารุมหายคือจำเป็นเลยประเทศได้เชียงหักตะบงโดยเฉพาะยังอาจเมื่อตื้อขังเล็กสรุลหายเหมือนเงยจะลำเต้โอ้ยจังวางตุกจัดเลยปูนายไงน้องหุ่นนี่เย่ครั้งนี้ปูยืงดาป้าจำพนมทอมทอมหายปีบาดได้เชียงไทยมุ่น จะให้นำเอาเหมือนกาปิบะดอลกุนเคว้หนึ่งสตรีเพชจะคลังนกกระไรคลาเยื่อเตาเวียตามจุ่มเรียลพนมหนึ่งกระไรคลาเตี้ยเยื่อเตาซัวตามวัวดิฉันนะดำนารบอยเยื่อมันบานเลื่อนโดยปิดง่ายกันลองเมาส์ให้หนุ่เตแต่เยื่อบานดังถ่าเยื่อฉลองพดปีพนมกระเปอร์ปีบานจร้างกิโลเมตรให้นกเป็นนี่ปู่เยื่อกระบงดาตะเลยขนองพนมกระวานแต่มดอง พนมกระวานวิสัยดูเจียจระวะต่อจับเนื้อระดับบานสกเรธาพนมนี่เป็นบรรดาวิแซนเวง
บบต่อจับคเนียจับปีคาดกำปองสปือรวยกัดมาคายกำปองชนังติบต่อจับมาคายโปสัตรวยต่อระโหดมาดอกคายบัดดำบองไอ้ต่อเรียงระโหดเต่าดอกคายกอกก้องหนึ่งจับติดดอกพรมแดนในประเทศไทยดูชนายหายใบยืนได้เลยครองพรมนี่รู้ยังล้างดามเชื่อหายประมาณเมื่อตะตื้อขังกัดขังทบโงหนึ่งขังเล็กยืงหนึ่งเคยสพีพนุ่มกระวายนี้บานดำเรียบขณีรโกดเหม็นอายังรับเชื่อจำนวนบานไล่เมื่อหายกาดดาวเลือกนองผมนี้หายหนึ่งตะโรคตีดาวนามุ้ยได้ขมิ้นแผ่นตีหนึ่งไตรวิสัยนู้คือเจก้าปีบาบ่มพดแต่มาดองนับเป็นกำปองดานมุกเกสุทวันเจตเพียวเนียเกียธาได้กัดเจจำหนึ่งนึกดอกุลเมดาเบดาหนึ่งเนี่ยใส่จังบ่องบัดพร้อมแตงวัฒสะสิทธิ์ดาทารซาเปรพนุมกรัมทมอต่างหลายเอาจุ้ยในน้ำเพลวกมอยกัดวงเวงยังสมอยบ้านตัดดอตีดาวพองสุทวันโยกนองเจตได้ถากาบวงสวงแบบนี้คือเจวิธีดามนุทุล้างนับเป็นต่อเฉพาะแต่ปนองตาในจุ่มปมมุกมหากรกาจะแสนทมแบบนี้ตาเมียนนอน่าเป็นสลดตาเมียนนอน่าเป็นเพยอย่างนี้หายเติบสุทนเราแต่ยกวิธีนี้มาปราตัวเบสสะสิหรือเมนสะสิทก็กัดเราแต่สะระบอมือได้คราวปีบานอตึนาการบวงสวงเรียงเรามุนเปลวเจนดำหนาสุทนแต่แต่เมียนอารามมุ้ยกาล้างค้างเปล่าเจ็ดคือกัดเลงตะสลดเลงเพยคลายเอาไว้ต่างอ้อไอสมาร์ดได้หาโดยจะรึงมอมหนึ่งกาเจ็ดคลาหานให้นำเพลวในไอติดโดยขมิ้นอยู่เยอะเอาไว้เลยผู้ยื่นคำด่าโดยขมิ้นบรรทอยหรือเบือนเต้ยังชอบสมระเนเปลไงตรังนำไปดำบ่บ่ฮบใส่ซับในตีกลายเมาส์เยอะก็บรรทอนดำน้ำตัวมุกติดระหดดำมองประมวยละเงี้ยเติบยื่นนำขมิ้นสมระโดยธรรมดาปุยยังได้นาเลขนองพนมกระวางดอสานทมยังรู้สัตว์สวานโตเยียยุมกูอ้อยสองเวขนองจันนะไอจำนายปุยยังจะเนรรถนำขณะได้ตรังนุมวยกันดบได้ตรังนี่มวยกันดบไอรัสานอพีบเงียบสงัดจะตีบ่มผลแต่ยังไม่แน่ไม่แน่มินบานโต้ยตาไอเอาไว้ต่างอ้อเมื่อเต้าเนี่ยต่างอ้อขณีหะโดจะเมียนตึกจัดปุขึ้นโจรจองรถเจนเอาช่างง่ายปีรบบปรีบใส่ในชกวดมโนกุมวิเชียนี่นะปีแซ่ปุยยังไม่แน่ไม่แน่สเลคลีนเนาสไรเพียบจะที่บังผลเอาลุ้นเนียงเมนสดับวิชุขมาวิภพโลกจะที่กระดับอ่านเขียมสมสเลอำนาจสืบเผาเรื่องกุ๊กขมิ้นอากีรบอลโลกศาสนาจากีเมโกจะเป็นในสัญจรจำไงกร้อยดึงเลยโยมเอาอ่านจูนโลกเนี่ยเนียงสนับเจียมันต่อตีบจำเรียบเรียบอ่ะกับปีมสันไม่ชาวบ้านบานเลิกโยกเมาจำเรียบมันเต็กถ้าบาเมียนเปลตุ่มเน้หนึ่งอังกุยเบาะประลอดเนาอัฐบัตมุชบับรบอลโลกชุนจิมเอียกล่าวจำนองเชิงท่าตาประชีพประวัติขมายกูเทอร์เอาไว้ขนมกาบอชนาทชนามปีปันดับปรมใบดาวหนึ่งหมอกดอลขามกนี่ปัตตานีคือจีอัตบัตดาวทานุโลกชุนจิมเอียประเทศดิชนะประเทศเวียดนามดอสแอนอักระอักรีบานเชื้อโยกอาเบย์ไซด์พเนตโตลฮุนไซน์เอามาครุบครองประเทศปรัตขมายดัมเบย์เอายุนหมอกเล็บกัมพูชีอาคังดับบานอาเบย์ไซด์พเนตโตลฮุนไซน์นี่มันดาวหนุ่ยยืดหนึ่งสำหรับประเทศปรัตขมายลายโดยที่ขนมแผ่นกากรพรำรัฐประหะกาปิชนามาปันประบุนรอยเก่าสับพรำปีกาบังสำหรับกรรมกรนาวิไทยเวงเสรงการทวีคิดโลกแกมเลยละหายเวียก็เอสเตสเตอร์ขนมจัดปีกาบ่มพลานกัมพูชีพองได้โดยเชียตามระยะการพดอลสัมปตินเก่าสับปรมบุญชนำต่ออยุนการบรรดาอ้อยอันตาประเวยุนคอชบับโฮโจมาขนมกัมพูชีแต่งเลียนแต่งเลียนเนี่ยกาดักไข่ขมายจำนวนบุญอ้อยนู้กรอมการตรวจตราบอยุนการเจาะหัตถเลขาเลสันทิสัญญาบำปิงบรรทายมชนำปีปันปรำ
การบำเพ็ญบำเพ็ญทนเทียนธรรมจิตระบักหมายหายหนึ่งเสียงเสียงตีดแต่อันนี้คือดำใบโยกจัดจะวายยุ่นระบักเวียดำใบเอครุนเวียไอบันโตกันรับอำนาจต่อตัวเตียดบานประจีบประรัดหมายบานทวีตระวายขนองกาปรองเปรียบหนึ่งบอชนาวตมเละหุ่นแสนนกน้องกาบอชนาวจีดน้ำปีปันดับประใบนี้กับบรรทายหุ่นไซน์บานเวกมติกสกเรสังคมระบกหมายเปิลดาเวียบานรุมเลขณะปะสังโครจีดเจ้าดำไม่ดอสไลปัญหานี้ประเจจนขมายจำบัดเต้าแต่เฟอร์มหาปาตกรรมอาหังซาตูเตียงประเทมวยลางคือจับรามเฟอร์ใบบุญไงมุนไงบอชนาทหายโอบรรลายปาตกรรมนี่โรโฮดอไงบอชนาทได้นั่งเฟอร์อากาบอชนาทเป็นไอประพฤติวานเข้มเชื่อเจตหานี่คือเจ้าโอกาสละอแต่มุ่ยได้ประเจี๊ยบประดขมายนอสาวสำหรับประยชน์ต่อตัวประกอบโดยประสิทธิภาพประช่างหนึ่งประเทศเวียดนามจังไรหนึ่งหุ่นแสนกึ่งเจ้ารบเวียประสันบาประเจี๊ยบประดขมายมันอาจตุบสกัดกาบอชนาทไขกะกระดาขมุนิบาลหุ่นแสนก็นึงประกาศถากณะปะประเจี๊ยบจนกัมพูชีรบเวียชเนชนาทไอเวียคือเจนในยอรัฐมนตรีทำไมในรัฐบาลทำไมมวยติดปาตกรรมอาหังซานามุยกราวปินุก็หนึ่งเต้าบังกราบได้รัฐบาลทำไมนี่ได้เต้าเจ้าทาจีปะเดวัดปัวได้การล้างข้อเปรเวียตัวชนะให้บานจีขยมทาปาตกรรมดำใบเรียเรียงกับบอชนาชนำปีปันดับประมัยนี้มีสาระสำคัญเจตีบมพอดยังจำไม่เต้าแต่ช่วยครวญยังจะมุนเซนเติบสหกุมอันระจีดอาลูกใดมาช่วยยังบานยังจำบัดเต้าแต่บินเจาะบางไฮเอเกเคยเอาสิทธิ์อรบายเยอะนองกาบังคัมเอาหุ่นแสนสตาคณะปะสังกรจีดลังวิ่งดำไปเอาคณะปะนี่อาจจะร่วมกาบอชนาทประเซนบาคณะปะสังกรจีดชเนชนาทหายหุ่นแสนนึงจะวายยวนอรบาเวียปุ่มโปรมดอกครูนเจงปีอำนาจเปิลนึงปาตกรรมอาหังซาตู้แตงประเทศมุ้ยก่อนหนึ่งเต้าเรียบจำลางดำใบบังคัมไอเนี่ยจังชนาทกรุบตามและคันตะกะในฉบับบอชนาทการนี้คือยืงเต้าช่วยคนไอจิมุนสันตอนนี้จังเติบสาคุมอันตรายจีดจีสไฟประวัติก่อนหนึ่งกัมโตรประเจี๊ยบรัดขมาแต่บางกราวลางต่อสู้ดำใบซิดอรบกีเป็นหนึ่งไฮเนี่ยดัตเต้เกณฑ์หนึ่งจุยยืนสมกัดสมกอลท่ายืนจำใบเติร์ติชเนี่ยชนาทเจ็บเพลกาจิมุนสันเติร์ฟซาคุมอันตรายชีตเกอไอลูกใดโจลมักจุยยืนบ้านที่การจำใบบมพดดาสำรังซีหนึ่งกำสุขาเติร์ฟแต่รวบรวมเคลียจะทรุงมวยดำใบยกใจจิมเนี่ยนองกาบอชนาทเรื่องนี้ขมาคละโดยเจมส์ซ็อกกำมโนวิชยากับใบชอบเลิกกันเจอกำสขาหายผลิตซ้ำรังซีได้เพียเยี่ยมบังกออะไรเพียบระเวียงเนี่ยตั้งปีหนึ่งระเวียงเนี่ยกำโตรตั้งสองคางเพราะถ้าบานเอาตายทั่วไอจังเนี่ยดัชเนี่ยมินกือโนนากราวปีอาควะหายหนึ่งยวนนุลาเอ้ยเป็นนี่กือจีรึกเปียเวลีละอสำหรับตุบสกัดกาบอชนาชนำปีปันดับรำใบได้โปร่งปลีชีวิตดำใบเมียตุภูมิปู่ยุนกันโตหนึ่งหุ่นแสงกันเจ้าเวียมันโปร่งมันดาวิอากัมพูชีระบบปีใดระบบปู่เวียงเงี้ยนุไลจำบัดยืนต่อสู้อย่างคลั่งคลาอย่างพระโอพระดักดำใบดันดามโยกเมียดากัมพูชีมาวิ่งดำใบเชียนตะดอลโกลดาวจงกร้อยคือการช่วยสังเคราะห์กัมพูชีปีประเทศเวียดนามดอมหาจังไรยืนจำบัดเต้าเจ้าอัดอ่าวได้ชบบรรโตเรียบปัวคเนียตวินตมาวเตรเจสู้ตรัมหนึ่งตรัมสู่ยกใจจมเนี่ยหนึ่งรูตมุกมาดองมวยจมเฮียนมาดองมวยจมเฮียนกลายเป็นนี้เตรเจอัดทมดกลางต่อสู้ระโหดตีบรรจบบาดอัฐบัตทัศนะอยู่บอลบอลโลกชุนจิมเอียเมียนแต่เป็นไงบ้างสู้จำไงสู้ยลย่อมก็ยศรอบหนึ่งกับนิดนี้ได้คือมุ้ยมันจะร่วมบอชนาวตู้แตงประเทศบ่ามันเมียนกระนาปะสงครจิต
จูรวมโครงการบอชนาวด์เลือกนี้เตะและคันสำคัญคือเราแต่เมียนคณะปะสังกรูจีดบาเมียนเมียนกลมโจรวมบอชนาวด์ปีกาบาเมียนเมียนประบาดทำมึกหรืออาปุกายชิเซซอนามุ่ยหมอกดักนำคณะปะสังกรูจีดหายไม่ดักนำจ้าคือซัมรังซีหนึ่งกำสุขาก็อาจบรรทอดดักนำโจรได ฮัดอัดเคลียร์เคลียร์ตัววิ่งตัวเมาต่อตัวเตี้ยจ้องแต่จำบัดเตาโดจะรัดกระไรกระไรเป็นกระรบเปียสัญญาหนึ่งสมอ้อยเลียบังเจ้าเนากลุ่มนัดลุยเฟอร์เกตสัญญาสำงัดกีกราวขนองเนี่ยกำโตรโดยหลุดมุนเตี้ยเนี่ยเนี่ยก็จ้าจิตงอบเอาแต่หายเนื้อเฟอร์เรียกกำไพล์หายก็มุกกระเหมือนใจขมับบาบคลายบาบไอซอกแบบนี้ ขมายเนี่ยกำโตรเกปิบะหนึ่งตัวตัวบานนะกำเต้าบรรโตเนี่ยในเกปาริฮาเกยืงหนุ่มไล่บายยืงเมียนตำลาพิบถือครูนอ้อยซ้ำเจ็คขมายเนี่ยเชียเนี่ยนะเกนึงตัวสอบเปิบยืงยืงต้องออกเนี่ยดังตัวหายถ่าบ่ไม่ดังนำยืงกันเซลซ้ำแต่พรำปะเนาะหายบ่สั้นจะเซลพรำกันเหมือนบานทิศบุญกันละก็โยได้ เรื่องสุราจีระยะหรือกามงกาเมตามกากูซ้ำกับดาวธนะวะอาจจะหวยยุนโดยอาจสไลเลอร์เกินานุปนังก็บานแต่ปนังขมายก็ตัวโยกบัตรหายบ่ก็ปนตายบ่ดาวธนะลุยจะเทเวกิสัญญาสงัดบัตรเนี่ยกำโตรไอ้นึงขมายเหม็นเหม็นกระเบยอันนา ได้เพลอไอเบามาดองหายมาดองตีนุ่นดิฉันเองลูกสามรังสีตะบังหายเบ็ดโดนระบอกครุ่นไอเนี่ยกำโตรบานเคยมาเทอโดยฮานุมานได้ให้ตรุงคนไอบังหายสวามิเพะจมพัวเปรียมันบานอย่างหายนะก็กูแต่เรียนเทอสัญญาให้กรุบเปี้ยสัญญาระบอกครุ่นนี้เจ้าก้าจงกล่าวดาวอ๋อโลกอาจเมียนสังคมดันนามโยกเอไอปีอาควางบาน สำรังซีอายุก็โจเจ็ดสัปดาห์คือครุกหกสัปดาห์บุญชั้นกาปีไงติดดับมีนากระลอมันนี่บาดเจ็บขมายเนี่ยสนาฮาจิตเมนโลกัวแต่ลุบเลี้ยงเจ็ดกุมเนตจ้าพลาดโดอปนิสัยเจ็ดทำไมโยกล้อคือเลงประปนมาเนี่ยหนึ่งเจ้าเต้าเพราะปู่ฮาวซุมเบียถึงหลายเกบานเตี้ยตุกท่าเจตตาหรือว่าสำรังซีเท็ดเนากรามเอทเทปอล เปรียกบาลปรำปีชั่วไสราบาบาสำนารวโลกเช่นจิมเอียไอขมายนำเคลียร์เฟอร์ปาตกรรมตู้เตียงประเทศหนึ่งนิเยนงเงยเตแต่โดยเจปีบาเฟอร์บันเตกระนั้นแต่ท่าไอหนึ่งเหนาเมียนออกกาไอหนึ่งการเพียบอจ้าไว้มียางเฟอร์ไอขมายเจงหมอกปิ้งถนอมโดยการปีขมายเจงหมอกตัวโลกซัมรังซี ไงดับประมวลกะกระดาปีปันดับใบหรือขมาดังหายศพเราบันเด็ดแกมเลยปีวัดจ้าเราจะลอยอย่างหวาต่อการสกตรำเกาะแค่ตะเกาไงตีมาเพยบุญกะกระดาปีปันดับประมวยนุอารุณเนียงเมนสนาบจิตีกรุบรับอ่านเปรเวเลียกันลองพดเตาเลือนนี่เลื่อนทมิกบาทมิกบากาบอชนาตอนาตีพรำก็คลายตะเจียดิจิตพรำชนำได้ ไอ้มรณะพิวรวโลกบันเด็ดกายไรซาวด์ก็จิตปีชนำเตียตาหายตาหนึ่งเมียนเนี่ยนาทไมเตียเต้ดาวหนึ่งไอเตะเตียงบองโอนขมายขนมสลบไอเฮียนเจงมาปิ้งถนอมเตรียมเตียไออ่านระควางจอดเจงปีอำนาจบานเมื่อเติมเมียนจุมเรฮาไว้กล่าวปีรองจำเมื่อปีจำงายต่อตัวเตียแต่ปนอเมียนเกสัวท่าตาสถานการสลบขมายขณะนี้อย่างนาได บาดโดยยืงดังตึงออกเหนือหายถ่ามนุษย์มณีมหาชนพร้อมเตียงประเทศซีเวลัยต่างลายเกณฑ์นำเคลียร์สอบเพิ่มอักควางกันแต่จราญหนึ่งกันแต่ซีจุมเร็วตรับปีประเทศออสเตรเลียวิ่งหาประมุขระบอบเดริชานก็บรรทอนเจ้าสหรัฐอเมริกทันเอาปีกราวิกาปนปองพดูรุมลุมเวียหายก็เจ้าทัศซีไอเอเจเนสสำรับโลกบันเด็ดแกมเลย กาเจ้าประกันดาวคางโลกไออากระตุตูดวิลเลียมไฮท์บรรจัดตุบทา
เจียสมได้ลิงีลังเอออาควางเวียกุมปงตะปุลกระดุยเตาตีนากระเมียนตะเกสอับเพิ่มเตาชื่อจกจับหนึ่งกาเตาขมายในสมดดตีนโมงดำนางรูเวียดาจังไรเจียงนึงตะเตียดเมียนนรีคลาเมียนทาเวียโดยเนียงทเนะซีพีพีเนาออสเตรเลียนุเตแต่เกยกจึงจันกบาลเวียให้องคุยยกกูดจันโลมุกเวีย ขนมกายวิกาบรรโตบังสราวกบาลเวียตะเตียดบ่ามันตราเจียดก็กำปองแต่ปุ๊กคอนโทรลในการประดันเตียโตในโยบายสำหรับประเจี๊ยบไตระบอหักขวางกับปีมาซัลเมงคือนักไงประหัวไอกรงเจเนลสมาชิกกรมประชาสิทธิมนุษย์องค์การสหประชาชาติจำนวน45ประเทศปีถึงออ45ประเทศบ้านเจนสกเลทไลน์การร่วมริ้วกวนรัฐาภิบาล พนมเปิงถ้าขนมประมาณชั่นนำรายมานี้บานดาทอยกราวอีกขนมวิสัยสิทธิมนุษย์รัฐาภิบาลหุ่นแซนสับไงบานคลายตัวจีรัฐาภิบาลแต่กันแต่ประดิกาหนึ่งการสหาวนครองอังประจุมระบอบกรมประชาสิทธิมนุษย์กาปีละเงยไงสโปรฮวาตำนางประเทศเนียก็บานสมได้กาปลุยบรมจมพัววิสัยสิทธิมนุษย์รวมแต่งสิทธิโยบาย ในทางรัฐบาลละควางกับปงแต่กัดบรรทอยโดยการบังคับรุมเลี้ยคณะปะประชังหนึ่งบังการฉบับเซมเซงดำไปเกียบสังกัดคณะปะนโยบายก็โดยจะกรมองค์การกราวรัฐบาลดำนางสายสะพลายประเทศก็โดยจีเอ็นจีโอมวยจำนวนบานเถื่อการริ้วกวนรัฐบาลละควางคณะดาวมาเซียนในสมอลดำนางอาเจนไตรหรือว่า รัฐบาลละควางประจำกรงเชนเอลบานตัดเจ้าเรลกาเจ้าประกันปรวมแต่งสมดายเพียบจะล้องคามของกากาปีรัฐบาลเจ้าเปรย์โดยเจ้าเกอไอน์ทาบังโคชมัวเมดังน้อมประเทศเวียประกอบนะดำนางเจนบันเจงมุกกาเปียอ้อยอักควางก็โดยเชียดำนางประเทศเวเนซุเอลาพองได้ได้เพื่อกลุ่นเจียโกนจึงระบอบเจนมุ่ยเตี้ยไหนุปัญหาสกมาดันเมนเทนเงยซะ แต่ได้สากได้โลบหล่นหนึ่งเจียปิเซอาวิเจียระบอบปูอาเมดังนอมดับบานหนึ่งกำปุ้งแต่นำเอาเนาปัญหาจำโรงจำราบเซมเซงสัตว์ไคเนชมัวควางฮุนแสนบรรเทาเก็บจับตอนหนึ่งปูเมปรายกาเนียนี้น้องปีพบโลกโดยเจียสดัมฮุเซนในประเทศอิรักมัวมาคัดดาฟีในประเทศลิบี อัลบาเชียในประเทศซูดังเบนอาลีในประเทศตูนิซีนึงมูกาเบในประเทศซิมบับเวตามเมื่อเมื่อเต้าอนาคตอากิกับนี่เหมือนเซาเหมือนแม่นเหมือนเซาเลยคือมันละอ้อแต่มาดองเพราะเวอูธาเวกาชนำโรงให้อาสไดกอนก็กาชนำโรงได้ลงไปจมวยคเนียอาสไดกอนงับไตเฮาโปรเต้าประจันเรจีประฮาจิวิตได้กัดกบาล ดาวจีบอมรามนำมุกบันเตี้ยสระลับปิเจยไพรนโกครองคายตะบงขมุมกาปิชน้ำมาปันพรำร้อยมาเพยพรำอัลลูนเนียงเมนสดาปจิตีกรบปรับอ่านต่อตะเตียนิเคียมสมอ่านเซพเพลสมัทกรรมทานระบาโลกซ้อมเซกโกมาบรรตอจูนสดับมวยเวทเตี้ยตะจ่อบาปีเมสันแมงเคียมอ่านดาวจุบุกบุญสไดปีเอนทรีแต่งพรำบาทไงนี้โจล ดาวเวสไดปีปุเละจังปรำปุเละปรำเมียนประพบเมาปิกาปฏิบัติเนาอุเปคาบารมัยเนคขมะบารมัยนึงวิริยะบารมัยปุเละปรำเมียนในธาธรรมปวลดอกคลั่งคล้าในสเพียเวดาลบ่มปิงกิดดาวอุเปคาเวตเนียใจตสัตสำหรับจุยโจรมเจริญสันดานหรือเจวันเจ็ด อ้ายตุบคลุนเหมือนอ้ายได้ดูลต่อตามกาประโอประเตียงปีอากุศลไตรเฮดเมียนโลเพะตัวสะหนึ่งโมหะมันต่อปีแอนตรีปรำบานช่วยปัญญลบำพลือซับครบอมปิโตในเมกิเลทมแต่ใบนี้รวยหายบันในธาเหมือนอ้ายดูลลุมเหมือนอ้ายลิดหลวงต่อขนมอำนาจเบาเบาในสังคารถวนุ ดาวไตสัตว์เหนากราวปัญญัตได้อาหารการระบอไตรเละมิ้นอานิจัง
tục khắng nâng ăn nạc tà. Bởi lẽ pram, đó miên ốp bê khá về tình yêu chạy tà sạc chìa bần đồ ní. Ách miên ăn ụp hiếp khăn rực xào ý. Đại xa cả cầm bia bần thaym, bì cầm lắng nây xào phân chạy tà sạc. Pram đuông tiết đài, miên sạc thiê chạy tà sạc, sạc tệ chạy tà sạc, vi rì dạ chạy tà sạc, bánh nha chạy tà sạc nâng. Ê cả kỳ ta chạy tà sạc, đã chúi cầm trô, ủ bê khá về tình yêu chạy tà sạc, ôi chế túc, kìa, bụ sạc căm mà kê lê, mình áo có cô có cài, bụ ạ sạc căm mà kê lê. Bố kê lê khăn ông tàng bì cọm ní, nâu chô bùn xòm ngâm chăm ổ ká khăn ông sân đàn, nâm bây ở rù bà thua chê kê lê kráo, chô mà khăn ông bánh chạ vị thấy, nâng mà nô vị thấy này sạc, xòm rắp trọc bạc, bởi nhanh kia, dốt chia chùm này. Bởi lẽ pram, miên là tập hiệp bằng pinh, múc nê tì bán, pro á srai lờ cầm rết ở rô bó ká bạc đi bát nâu bệ tốt sạp bà rô mây, nây sạp bà rô chuân. Pro ôm tèng, tờ lơ ká rít đô đào thông thoát, đô cầm rết chia bằng tóp, nây sạp tết bạc thán buôn, nây sạp mập bạc thiên buôn. Này ếch thị bát buồn nâng ảnh trí pram. Bởi lẽ pram miền chạy chênh chìa pram bạc cả. Mùi, sạch thiê bởi lẽ. Cứ sạch thiê vẹn đọc phong phong rô bó sạch thiê chạy tà sắc. Cả lá ngâm bì kà bạc đề bát nâu bệ bà rô mấy. Đã chui xâm ếch xâm áng ai bái khá vệ tà nê chạy tà sắc này nẹ thơ xâm á thá. Miền phiếp chết thà rư kà chưa chạy. Tổ lơ căm, nâng tổ lơ phol này căm. Đồng bấy chúi trên tục sân đàn này sạch, nông ca yếu priếp tổ lơ song khá rô thoa miền lô phẹt tổ sạc nâng mô hát. Bà nây thà, miền ai chết nấu sẻ sơ ruyên riêng nông sạch thoa, nâng miền ai đua rô lùm thẻ tộc nông ạ khô xo lơ thoa. Prác chá bí bòm nông xoay rôk mà hát khô xo lơ nhiên là chết. Bí sạch tế bà lẹ. Cứ sẽ phía vẹn đọc phong khắp phố rồi bỏ sạch tệ chạy thật sạch. Cả lá ngắm bí ca bạc tệ bạch, nấu sạch tệ bạc thán bốn nâng ảnh trí pram. Để chúi đá rung lực, ôi ủ bê khá về tình nia chạy thật sạch, này nẹ thơ sạch mặt thác miến cả prong bà giặt nâng ca tròn chậm. Đồng bây chúi trên tục sẵn đàn này sạch nông ca dầu priếp, tờ lơ sẵn khá rô thoa miến lô phía tổ sạch nâng mô hạ. Bà nây thả, mình ôi chết. Nếu ta thuê bà hẹ rư plik pleng khnông sạch chả thua, nâng mình ỏi đua rô lùm, thre tò khnông ạ kô xo là thua, prác chá bì bùm nong svay rôk, mà ha kô xo là nhiên là chật. Sở tế bà lẹ, cứ chìa rư kô lô phong đái, nấy sàm má sở tế. Bày vi rì dạ bà lẹ, cứ sở phía vẹt đọc phong khắp bò rô bò vi rì dạ chai tà sật, kát la ngâm bì kà bạc đề bạch. Nấu vi rì dạ bà rà mấy, xa mập bà thiên buôn, ếch thị bạc buôn nâng ảnh trí pram. Đã chúi rinh tràn ở ốc bê khá về tình nia chạy tà sắc, này nhạc thua xa mặt thạ, miên cả phía diêm nâng prang prang, đâm bây chúi trên tục sân đàn này sạch. Nông ca dục priếp tà lỡ, xong khá rà thoa, miên lộ phẹt tổ sạc nâng mô hạ. Bà nây thà, miên ai kìa, จัดการใดเนื้อนายหรือทุ่งตรวนขนมใส่จัตวานึ่งมันอ่อยดูรุ่มเสะตกน้องอาโกซอลละทัวปราศจากปีบ่มน้องสวัยโรคมหาโกซอลละเนียนจัดวิริยะเปล่าเจริญกอลพองได้ในสัมมาเวียเยเมะโกซอลจัดประโยคบาลหนึ่งนำชั่วตัวโรคสัมมาเวจาโกซอลวัจัยประโยคนึ่งตัวโรคสัมมากัมมันตะโกซอลกายประโยค บุญปัญญาเปล่ากู้สเพียเวดดอกป้วงขั้วรบปัญญาใจตะสักการล้างอัมพีกาปฏิบัติเนื้อปัญญาบารมีเอตบาทบุญนังอันตรีพรำได้ช่วยเวงเงยไอโอเปคาเวตเนียใจตะสักในเนื้อเทวสมัทะเมียนเพียบเวชลาดนำไปช่วยเจริญตุบสันดานในสัตว์ขนงกาโยกเปรียบตะเลสังคารทว่าเมียนเลียเพะเมียนโลเพะโตสะนึงโมหะ มาในถ้าเมนเอาเจ็ดเราต้นซ้อนควักสัจธรรมหนึ่งเมนเอาดูรุ่มและตกน้องอาโกซอลละทว่าปราศจากปีบ่มน้องสวัยโรคมหาโกซอลละเนียนในเจ็ด
ปัญหาปัญญาคือจะรู้กลผ่องได้ในสมาติเถะนึ่งปรำสมาธิปัญญาคือสเพียะดักปุ่นขบวรบ่าไอ้กัดกัตตาเจตสัตการลางปีกาปฏิบัติเนาอธิษฐานบารมีได้ช่วยโปรโมทพุทธมเอาอุเปคาเวตเนียเจตสัตในเนตเฟอร์สมาธะเมียนกาดมกอลม่อมหรือเพียบมินเรเมย์ดำไปช่วยเจริญตุบสันดานเจ็ดสัตว์ขนองกาโยกเปรียบตัวเลอสังขารทว่าเมียนโลเพะตัวสะหนึ่งโมหะบันในท่าเป็นเอาเจ็ดเงี้ยเรหรือใบใบปีสัจทว่าหนึ่งเป็นเอาดูลรุ่มและตกน้องอาคุสละทว่าปราศจากปีบบน้องสวัยโรคมหาคุสละเงี้ยในเจ็ดสมาธิปละเจียรึกอลผ่องได้ในสัมมาสมาธิอารมณ์เนี่ยเมื่อสตาร์จิตีกระบรับอ่านชมสมสลายอำนาจสภาวสมัติกรรมฐานระหว่างโลกสามเศษกุมารแต่ปัญหาบ่าหายกล่าวชมหนึ่งเลิกโยกแวะที่ประมุยในปีโปชังแกะพรำปีโยกมาอ่านบรรทออีกทายนี้ปัญหาจะบ่าบางเขียนสมรุมลึกปีเรื่องเลนช์นาวด์พาวเวอร์บอลให้หนึ่งเมกะมิลเลียนส์บรรทัดจิตจ้ะเพราะเรื่องบริอังโกก็บานจมเรียบต่อหายทายเยิ้มหนึ่งเมียนเถื่อบ่นโจชนำขมายเนาไอบริองโกโดชนำมุนมุนแต่เลือกนี่ไอหนึ่งเมียนกรรมวิธีพลายพลายโยกเมาส์บันไทม์เยิ้มก็หนึ่งเฉลี่ยโอกาสจูบประจุมโดมาเตะอยู่บอลคณีอัมพีดำนาคาอาภิวัตกุมโรงต่อตามพลังและบานเตรียมหรือก็ไกด์สมรูลบานเรื่องเถื่อบ่นโจชนำนาบรายองโกนี้ชมสมอันเจิญลูกแนนเนียงตะจูร่วมอับานก็ก่อเพราะยืงต้องออกเนียนาบรายองโกหนึ่งเพียยิมสร้างบรายองโกไอคลายตะเจตีจูบจุมเนียระบอกไม้ไอเนสมดอับานบาปิธีบนหนึ่งประดามปิดไงเศร้ามาภัยบนใบเมษาหายหนึ่งบนโตดอลไงตีมาภัยประบุนเมษาได้เจ็ดไงติดอาศัยทานตีตังบรายองโกเทคโนโลยีใบป้อนปีร้อยเจ็ดสมุยสามสิบปีเจ็ดสมุยเซาท์ชิคเก้นโรดโรแลนด์นอร์ทแคโรไลนา 28383 ปีผมใบใบผมใบใบบาทอาศัยทานนี้เมียนเลือดตุ่มเปล่าเว็บไซต์หรือว่าบรายองโกบาทลงในเนียงโจลน้องอินเทอร์เน็ตเซธาบรายองโก NC นอร์ทแคโรไลนาcom ទៅក៏នឹងចូលដល់ហើយបាទមានរូបថតមានសេចក្តីច្រើនក្នុងនឹងជូនលោកអ្នកនាងទស្សនាក្រៅពីនេះលោកអ្នកនាងអាចទូរស័ព្ទតាក់ទងលោកយសរុនដែលជាអនុប្រធានទី1លេខ704 222 2651ម្ដងទៀត704 222 2651หรือโลกเคนเนตสกในเจเลคาธิกาหรือว่าคณะกรรมการนั้นเลขประปีร้อยบุญประมุยร้อยใส่สมุยใส่ซับโซนประบายมาลองทีประปีร้อยบุญประมุยร้อยใส่สมุยใส่ซับโซนประบายมาตอนนี้เข้มสมสังขารปีกมรงบังการสมาคมเนี่ยเลนชนาวด์บ้างเรื่องนี้เนี่ยคราธาซิลีละงี้ละเงอมันดังจะนี่เธอไอ้ก็ปัญไตอันนี้ยังเมียนเปิลคลาสก็เล่นกับบ้านมันจะเข้าคาได้เท่าไหร่ดัดลุยดันติดเต้าพลิกเต้าไอ้หนึ่งบ้านมาวิ่งหรือมันบ้านก็คิดท่าช่วยชนาวกี่เต้าไหร่ยังในวงการยังหาทาลอตเตอรี่พูลในเชียร์สมาคมเนี่ยเล่นชนาวจังได้ชิมว่าแต่บริเวณโก้กับบ้านหรือขมายพบโรคกับบ้านมาใส่จัดสมาคมนี้ยังสโลคเนียเอาเนี่ยใส่ซุนสมนางเพรียโลกิมจันวงเพื่อจิเมคือเจียพูลมานเจอร์เจเนกันกาเจเนจัดกาดาลเมียนตัวเนตีเจเนประมูลลุยปีสมาชิกมันเนี่ยเก้าสิบประมูลดอลลาร์สำหรับติงชนาวด์พาวเวอร์บอลไอหนึ่งเมกะมิลเลียนบ่ามาติดมือสันลักมายางมาสันลักคือเมกะมิลเลียนยังติงหนุ่มไงซอกให้powerball นั่นไงเสาได้เอาคอมพิวเตอร์จีเนียเรเลกเอาให้เนี่ยใส่ซุนสมนางก็หนึ่งทอดรูปสแกนหรือก็ทอดรูปสมบัติต่างๆนึง
สำหรับชนาวดายยังติงนั้นหายเป็นจูนต่อไอ้สมาชิกกรุ๊ปเคลียบานมุนทั้งไงเจนชนาวประดามตุนเก่าสับประมุยดอลลาร์นี้ไอ้เลงบานดับประมุยสัปดาห์บานสิกได้แต่ดับประมุยเลิกไอ้มุยสัปดาห์นั้นเจนชนาวปีดองคือทั้งไงซอกหนึ่งทั้งไงเศร้าบ่าสมาชิกเมียนเคลียต้องอดดับเนี้ยยังก็เมียนโอกาส บานเตารงวันดับดองเลือกปีการเล่นแต่ไม่ได้เรื่องเวียซ้ำได้อดเมียนไอ้คอมพลีเกตได้ไม่บานยังเมียนจัดแต่บานมาอย่างเตาใจเคลียเต้าดับเนี้ยก็ใจเตาเจียดับเพี้ยอย่างเตาบ่าไอ้บัสเซนเจียเจียรงวันโตยตาอย่างตุกนกนองแก่สำหรับติงชนาวต่อตัวเตี้ยกับบานบ่าคือหนึ่งกำหนดรงวันบัสเซนเจียบานเตรมปรำรอยหรือมวยปวน ลางเต้าบานใจเนี่ยเองจังมาประกอบนะเมียนนาไอเทียนเนี่ยบานเต้ท่าสมาคมหนึ่งเตาชนาวบานรงวันทมทมรงวันตีมุ้ยดัดเตี้ยบมพดก็สายสับเลียนตลาดได้แต่ก็หนึ่งเมียนปัญหาชีกบาลว่าเรื่องบองปนเรื่องไอ้หนึ่งแต่ก็ตกคิดไอ้จะสมอ้อยตะเวทเต้าเซนเต้ให้สมคำเนี่ยหรือไม่ยังมันคำได้ยังเมียนกงตรามีไอเรียบร้อยบ่า ก็น่ะปัญหาบางปวนนึงนำเรื่องนั้นก็โยกจานเราบางอ้อยทางเฟดรอลคือทางประเทศทางสหพันธ์ไอหนึ่งบางอ้อยรัฐยังรอดเนาบ้านเนี่ยคลาไอคิดท่าโรเรื่องชื่อกบาลว่าแต่เนี่ยคลาก็ท่าคิดท่าจีเรื่องแต่เพื่อเอาเยื่อเพียบอาลบันเตยเดาก็ชีวิตเวียกมาเวียธรรมดาเป๊ะมาเหมือนใส่สังคมคลา นาตัดดังถ้าเกิดเซย์สมบัติมาปราบเดาบ้านมันเนี่ยมันเลียนอะไรอย่างนี้มันสูญเสียมันจังนะได้ยศสับตาตัดเดียนไปเรื่องนี้คือเมเนนาอาจบังคับจัดเนนาเอาโจเลนหรือมันเลนหนุ่มเต๋สมเจิญบาสันจะจองเลนสมพยาลุยเก้าสับประมุยดอลลาร์ตัวโลกคิมจันหวังแบบ P.O. Box ดับปีมาเพย์ปรำกรงเรนตันRENTON รัฐวอชิงตันซิปโค้ด 90 ประมาณ0 5 ประมุ่ยเก้าประมาณ0 5ประมุ่ยบ่หรือก็ตัวโทรศัพท์ตัวซัวขอบ้านเลขปีร้อยประมุ่ยประมาณปีร้อยดับใบมาเพย์แปดใบกราบนี้สมาชิกได้โจรวมเลยส่งพิญญาอีเมลอัดเดรสบ่อีเมลอัดเดรสต่อไอ้กดพ้องจันวงกึมแอทจีเมลดอทคอมจันวงกึมแอทจีเมลดอทคอมไอ้พิญญาตัวไอ้กด ทำไมอากาศพิญญาโกปีสันหลักชนาวด์มาเอาอีบ่าเนสเรย์ซุนสำนักหนึ่งพิญญาโกปีสันหลักชนาวด์แต่ติ้งน้องมือเลิกมือเลิกน้องมาเอาอีโดนเนียงได้ปรัชนาจองโจร่วมขนมสมาคมเตาบังลุยนี่มุนไงกับนัดเขียมกิตาหนึ่งกับนัดตะตัวอ้อยบานมุนไงตีดับประบุนไข่ออสเปียน้องบ่า บ่าทั้งไงที่ดับประมุ่นใครเอาสเปียร์ไว้ตกไปวิเลียอยู่นั่นเองอารมณ์ในเนียงมันเชียบไปเรื่องนั้นให้โจรมาโจรร่วมบ่าโจรเรียมเลยอารมณ์ในเนียงไม่ได้สตาร์ทจิตีกระเป๋าปานปีนี้เป็นรูปไงนี้สมเอวังแต่ปนัย